Noi sanyano malesan. Voi dai da qua. Noi sanyano. Noi sanyano suraga. Uma bobo ma chi de kala. Na ku du myo myo. Chen myo myo. An bai kon myo myo. Na che myo myo. Ma ya de ni ku du myo myo chan dat. A myo myo chan dat si dat. Pi dat de sura sa mai sanyano malesan. Ba ba. Every mason yan chi ni lo, nalong yung maya. Nalong yung maya sa yung na, ada sa nya la ba rin. Ada sa nya la lo le, teti ya piya ba rin. Shim. Dabi, nalong yung maya ilat de le, ang jato uzane lo, yun ito ba rin. Weta ka, tolo, swanya pati shi lo, nalong yung maya unung niya ba rin. Weta ka lo, ဒီဝိဇ္ဇာကလည်းလာကျင်တော့လာရတာလာလို့မျိုးတော့နိဗ္ဗာန်မှာရောက်ပါပါဘုရားဝိဇ္ဇာကြီးကြောင်းရှာတယ်တော့ဘာတွေ့နိဗ္ဗာန်မှာရောက်နိဗ္ဗာန်မှာဆိုတာကမ္မသနာနိဗ္ဗာန်ပါရမီရတယ်သမီးတွေသင်ကြတယ်ဒါကမ္မသနာနိဗ္ဗာန်ဘယ်နဲ့ရောက်ခင်နိုင်ကြသရုံးဆိုမသိဘူးမလာဘူးမသိလို့ခင် ကျန်တာဘာနဲ့ကြောင့်ခင်တော့မသိဘူးမသိဘူးဟုတ်တယ်ဒါပြန်ခင်မှုကတော့ခင်ရတဲ့တန်နေကြတယ်တဲ့ဒီခင်မှုပေါ်မှာခင်မှုကဆိုကြမြင်မြင်တခါလဲခင်လိုက်တော့ဘူးမသိတဲ့ဟာလဲပါလာဒုက္ခသစ္စာမသိဘူးအနိစ္စဒုက္ခလို့မသိပါဘူးမသိတော့ဘူးမသိတော့နှလုံးသွင်းမှာပြီးပါလားနေပြန်တယ်အနိစ္စနေကြလို့ ဒုက္ခကိုဒုက္ခအနတ္တကိုအတ္တအတုပါကိုသူပါလို့နှလုံးသွင်းလိုက်ပါပါဗျာနှလုံးသွင်းကြပညာကလည်းသူနှလုံးသွင်းတဲ့အတိုင်းပညာကမှတ်ပါပါပါဗျာပညာကမှတ်ပြလိုက်တဲ့အခါကျတော့ဒါဖြင့်အာဟုလောက်တာပဲဆိုတော့ဒိဋ္ဌိကလာလာတယ်ပါပါဗျာဒါနဲ့ခင်ဗျားတို့မှာအမတ္တမှရံသူတွေပေါ်ပါကလားလို့ဆိုလို့ရှိရင်မလွယ်ဘူးမလွယ်ဘူးအဲ့တော့ကို အတ္တပညာမပယ်နိုင်လို့ရှိရင်ဒိဋ္ဌိကျုပ်ပါမပြုတ်နိုင်ဘူးကောင်းမေတ္တိမပြုတ်တာအတ္တပညာကြောင့်အတ္တပညာကိုအနတ္တရယ်လို့ဘုန်းကြီးကဟောတဲ့ဘုန်းကြီးကပြန်ပေးလိုက်ပြန်ပေးလိုက်တဲ့အခါကျတော့အတ္တပညာကအနတ္တဖြစ်သွားတော့ဒိဋ္ဌိကလိုလိုပြုတ်ပြုတ်ပါဗျာရှင်းရှင်းပါဒါပြန်အတ္တပညာကိုဘာလို့ပြရမလဲအနတ္တပညာပြောအနတ္တလို့ပြရ အနတ္တလုတ်ပြရအနတ္တလုတ်ပြရလဲရှင်ဒိဋ္ဌိကခုနိုင်သေးရဲ့ခန္ဓာကြောင့်ဒိဋ္ဌိဖြစ်တာဟိအနတ္တကြောင့်ဒိဋ္ဌိဖြစ်တာဟိရှင်းပြန်ပါဒါပြန်ဒိဋ္ဌိကြီးဘယ်လိုရှိပါလဲယူပံအတ္တတော်သမ္နုပ္ပတ္တိယူပံယုတ်အတ္တတော်ငါဟုရဲ့သမ္နုပ္ပတ္တိရှိပြီယုတ်ကိုငါရဲ့လို့ရှိလိုက် ရုပ်ဟာလည်းငါပဲခံစားရဝေဒနာလည်းမှန်ပါပဲရှင်းပါလားဒကာဓမ္မတွေသုံးနေကြတာငါ့ကိုဆိုတော့ရုပ်ကိုဆွဲလိုက်ငါကောင်းစားတယ်ဆိုတော့ဝေဒနာဆွဲလိုက်ငါမှတ်ထားတယ်ဆိုတော့သင်္ခါရဆွဲတယ်ငါစိတ်မနာလို့ဆိုတယ်သင်္ခါရဆွဲတယ်ငါစိတ်မကမ်းနဲ့ဆိုတော့ဝိညာဉ်နဲ့ခန္ဓာဆွဲတော့ဒိဋ္ဌိကငါချက်တယ် ဒိဋ္ဌိကငါ့ဟုတော့ပြုနေတယ်ဆိုတော့အဲ့ဒါကိုတဲ့ဒိဋ္ဌိဒီကလည်းဆက်လို့ရှိရင်ခန္ဓာထဲမှာသူစိုးဝင်နေတဲ့တရားတစ်မျိုးပဲလို့မှတ်ရမှန်ပါဗျာအဲ့ဒီဒိဋ္ဌိမပြုတ်သေးကာလပတ်လို့ဒိဋ္ဌိလာရင်ဒိဋ္ဌိပါဒံလာလိမ့်မယ်ဒိဋ္ဌိလာရင်ဒိဋ္ဌိပါဒံလာလို့ရှိရင်ဥပါဒနာပစ္စယကမ္မဘောလာမှန်ပါဗျာကမ္မဘောလာလို့ရှိရင်အပေစာတိကလာ သူကဖြစ်ပြန်သွားပြီသဘောကျဒိဋ္ဌိလာရင်သူ့နောက်ကဘုရူလိုက်လာမယ်ဒိဋ္ဌိပါရံလိုက်သဘောကျဒိဋ္ဌိဆိုလို့ရှိရင်ဒါငါလို့ဆိုထားတဲ့ဒိဋ္ဌိရှိနေလို့ရှိရင်ဒါဒိဋ္ဌိဒါအဟုတ်ကိုဟုတ်တယ်လို့ယူလိုက်လို့ရှိရင်ဥပါဒံဖြစ်ပါဘူးဥပါဒံပြောလို့ရှိရင်ကာယကံဝစီကံနဲ့ရုပ်ဆက်ကို ငါလုတ်ပြီးကြလားပြောလည်းပြောကြတော့ဆိုလည်းဆိုကြတော့
ये जंग आ रहे खाजा रहे हैं ना हाँ ना आगो मावे सराव लामावे ऐसा जाऊं काय काम वसी चांदी खाले भेदी पारंगे चेजी पिलाए लारा लुक मले समा तब ये भेदी का बेचा रे लो सराव सा होते हाँ जानो सर दुआ भेदी पारंग दुआ चेजी तो क्या भेदी पारंग दुआ भी เจริญอยู่ได้ก็เจริญอุชุแก่กันน่ะล่ะครับมาล่ะครับครับเป็นดูแลแล้วเช่นกามวจิตเนี่ยเปชาติสรแล้วก็เป็นนี่จ้ะครับล่ะมาโอ้ถ้าเพียงเอชิอ่ะเจ้าเสียก้องน่ะบ่ดูพอได้เลยน่ะลาราโกสรพอล่ะจ้ะครับดูแลบารมีบารมีกันน่ะกันแล้ว ဇာတိသရှိတယ်မလာဘူးလားဟုတ်အဲ့ဒါဒီကားလို့ဆိုလို့ရှိရင်ဖြင့်ဒိဋ္ဌိကကျေးဇူးပြုတာလို့မှတ်လိုက်စမ်းဒိဋ္ဌိဝိပန္နသကကျေးဇူးပြုလိုက်တယ်ရှင်းလားရှင်းပါဒိဋ္ဌိဝိပန္နသကလာခြင်းလို့ဒါရလားဆိုတော့အတ္တပညာကလားအတ္တပညာဘောကြအတ္တပညာကိုတကယ်ဓမ္မတွေကအနတ္တဥပဒနာနဲ့မှမဖြတ်လို့ရှိရင်ဒိဋ္ဌိကမဖြုံးပါဘူး မကျုံလို့ရှိရင်ဖြင့်ခုနကအပယ်စာတိကြောင့်သူခြေစပြုလိမ့်မယ်ဆိုတဲ့တရားဓမ္မတွေမှတ်ထားပါမှန်ပါဗျာဘုရားထောက်ကြည့်ရမလို့လို့မဲတဲ့ခါဇာပတ်ကိုထောက်ကြည့်သူကသူအတ္တပညာငါပဲဆိုတဲ့ပုဂ္ဂိုလ်ရှိနေတော့တခါလဲတဲ့အတ္တပညာငါငါကြီးမှခြင်းဝင်နှမ်းမွေရမယ်ဆိုလို့ရှိရင်ငါလကားပေါ့ခံစားခြင်း ဆိုပြီးကလာအတ္တပညာနဲ့အတ္တဒိဋ္ဌိခြေစပြုလိုက်ခြေစပြုလိုက်တဲ့အတွက်ငယ်တော့ငါအဖတ်တတ်ရမှာကရင်ဒါဒီသင်္ခါရရှိတဲ့ရမှာပဲဆိုပြီးကလာအတ္တပညာကနေပြီးအတ္တဒိဋ္ဌိခြေစပြုလိုက်တယ်ခြေစပြုလိုက်တဲ့အတွက်အဖတ်တတ်ဖတ်တတ်ကံလုပ်လိုက်မလုပ်ဘူး အဲ့ဒါဒိဋ္ဌိကနေဒိဋ္ဌိဥပါဒံလို့ဆိုအဖတ်တဲ့ကာယကံရောဝစီကံရောဝစီကံကသတ်စေဟုတ်လားအစာငတ်သတ်စေဟုတ်ကြအဲ့ဒါကာယကံကတော့ပြင်အဲဆုံးလို့ပဲပြစ်ချက်ကွာပြစ်ချက်ကွာအစာရှိရင်လည်းကိုယ်လက်ဟန်ပန်နေတဲ့သူပြောမှာပေါ့အဲ့ဒါကြောင့်သူဒီလောကုံကြီးဆိုတဲ့အပေစာတိကိုချလိုက်တာဟာအဖတ်တတ်လို့ကြားတယ်ဆိုရတယ် ဉာဏ်ရဲ့ဖတ်တာတိုက်တွန်းတာကဒိဋ္ဌိရှင်းရပါဘုရားဖတ်တာအောင်ရှင်းရပါဘုရားငါရှိတော့ငါငငယ်ရခံစားဖို့ရဟာဒီဖတ်သက်ရှင်နေခက်တယ်ဆိုပြီးကလာငါဤဖတ်ကိုပဲတခါတည်းဒိဋ္ဌိငါခံစားဖို့ဆိုပြီးတော့သတ်လိုက်ပါတယ်သူဒိဋ္ဌိအယူကိုသူစွန့်သေးမစွန့်ဘူးအဲ့ဒါက ဒါကဓမ္မတွေမှတ်ဘုရားကသူကဗုဒ္ဓဘာသာဗုဒ္ဓဘာသာကြီးပါဠိကတော့ဗုဒ္ဓဘာသာပဲသူတို့သူ့ပင်မျိုးနဲ့ကွာတရားကိုယ်ပဲဗုဒ္ဓဘာသာဗုဒ္ဓဘာသာကြီးဒိဋ္ဌိမှတ်ပါဘုရားအဲဒီလိုဗုဒ္ဓဘာသာကြီးဒိဋ္ဌိကဘုရားကြီးတို့တရားမျိုးမနာရလို့ရှိရင်ဗုဒ္ဓဘာသာဆိုင်ဖို့ဗုဒ္ဓဘာသာ ဝန်ရရှိကဒိဋ္ဌိရှိပါပါရှင်ငါတို့ခန္ဓာရုပ်လက်ကွာငါကြံဒီလို့ရှိဘယ်မှာဖြစ်ဖြစ်ရှိမလို့ဘုရားဘာသာဒိဋ္ဌိရေးမိဒါကဘာသာကတော့ဘုရားဘာသာပဲတဲ့အယူကဘာဖြစ်ဒိဋ္ဌိရှိတယ်အယူကဘာဖြစ်အတ္တဒိဋ္ဌိရှင်းပြဒါဖြင့်ဒိဋ္ဌိရှိလို့ရှိရင်ဖြင့်သူလုတ်တော်မှန်တယ်ဆိုတဲ့သွယ်လမ်းနဲ့အလုပ်ကလာမလားမလား ဘာသာပြန်သူတို့ကမှန်တယ်ဆိုပြီးကလာသူ့ဖတ်တတ်ဖို့အမိန့်တွေပါတယ်အမျိုးမျိုးပုံကိုကာယကံဝစီကံနဲ့သူမပေးဘူးပြေးလိုက်ကြကာမဘောပစ္စယသူသေးတဲ့ခါကျတော့ဇာတိချုပ်ပြီးတခါတည်းဒိဋ္ဌိကဆက်ပြလိုက်တယ်အကြောင်းကျုပ်တခါတော့ငဲတဲ့သဏ္ဍာန်ကြပါဘာသာပြန်လက်သက်ရင်ကဘုရား အဲ့ဒီဒိဋ္ဌိဘယ်ကလာတော့ဆိုတော့အတ္တပညာကလာတယ်မှန်ပါဗျာ
အတ္တသညာဆိုတော့ကိုယ့်ကိုယ်ကိုငါထင်တာပေါ့။အဲဒီအတ္တသညာကလည်းငါငယ်တုန်းပဲရှင်းမွန်းနမ်းမရမှဆိုပြီးကလာသူဒီသုက္ကတုပရမတ္ထေမမြင်တော့နှလုံးသားမှာပြီးကလာငယ်တုန်းပဲယူလိုက်။စိတ်တည်းမြင်ဒုက္ခသစ္စာတွေမမြင်မမြင်တော့ဘူးတဲ့နှလုံးသားသုက္ကတုမှာရှင်းမှမားကျင်တော့မားလာတာမသိမားလာဘူးမသိမားပဲကလာတော့ဆိုတော့အိုးဘယ်နှကပြောတာကာမဆန္ဒနိဗ္ဗာန်ဌိနအာယုံကာမဆန္ဒနိဗ္ဗာန်လည်းဌိနအာယုံဒုက္ခံသာကာမဆန္ဒနိဗ္ဗာန်ကလက်ပဲသွားဖြစ်တယ်ဟုတ်ပါဘူးဟုတ်လားဟုတ်ပါဘူးဒါဖြင့်ဝိဇ္ဇာကြီးလက်ပဲဘယ်လိုဆုံးမေးကာမဆန္ဒနိဗ္ဗာန်ငါဘာယုံကာမခံစားကြတယ်သူချင်းသွားတာရှိပါသူချင်းသွားတာကြည့်ပါငါတဲ့ကြီးမှတည်းဆိုဒီရက်ကလာဟောတော့မင်းတဲ့ကြီးမှမင်းဖြစ်သေးမှသင်္နာကြီးမှနတ်မှခံစားမှဆိုမင်းပဲခံစားရင်ကြည့်တော့မလို့ငငယ်ရေကဒီဖတ်တပ်ပြီးကလာခံစားမှပေါ့ဆိုတဲ့တရားမျိုးသူကဟောလိုက်တော့သူကမ္မဆန္ဒနိဗ္ဗာန်ရှိနေတဲ့ပုဂ္ဂိုလ်ကြတော့မသိလုံးကလားမသိလုံးကလားတော့နှလုံးသားကသူ့ကိုယ်သူမှငါငယ်သေးတယ်ဆိုတာမှလို့မှရတဲ့အခါကျတော့ငါတို့ရင်ပြည့်ရမယ်ဆိုတဲ့အတ္တပညာကလာပြီဘူးလားမှန်ပါဘူးအဲ့တော့ကိုဒါဒီကားလို့ဆိုလို့ရှိရင်အပြည့်မရှိဘူးဆိုတဲ့ဒိဋ္ဌိကအယူယူပြတ်မှန်ပါဘူးတခါတော့အဖတ်တာအပြည့်မရှိဘူးဇူရက်ကဟောတယ်မင်းအပြည့်မရှိဘူးပဲယူချိုက်မှန်ပါဘူးသဘောကျမှန်ပါဘူးအဲ့ယူလိုက်တော့ဒိဋ္ဌိသူ့ယူကလည်းသူစွဲသွားတာပဲတဲ့ဒိဋ္ဌိပါဒံနဲ့စွဲသွားတော့ဒိဋ္ဌိအုပ်ချုပ်တဲ့ကံနောက်ကလိုက်လာကံကာလို့သူလောကုံငယ်သေးသေးချမ်းနဲ့ကြာချတယ်။ရှင်းပါ။အပြင်ဘယ်သူချလိုက်တာလဲမေးမင်းပြောကြ။ဒိဋ္ဌိကလက်တယ်နော်။မှန်ပါဗျာ။အဲဒီမှာဒိဋ္ဌိလက်တယ်သိတော့မှဒိဋ္ဌိဘယ်ကလာပါလိမ့်မလို့ဆိုတော့ဟောအတ္တပညာကလာတာ။မှန်ပါဗျာ။ရှင်းပါ။အတ္တပညာကလာအတ္တပညာဘယ်ကလာနှလုံးမှမှန်။နှလုံးမှမှန်လည်းရမှာပါလေမသိဘူး။မသိတာဒီကားလို့ဆိုလို့ရှိရင်ဘယ်နှကြောင့်မသိပါလိမ့်လို့ဆိုကာမဆန္ဒနိဗ္ဗာန်ကသွားမှုရှင်းလားရှင်းပါဘူးဒီကသွားမှုကာမဆန္ဒနိဗ္ဗာန်အဲ့ဒါအကြောင်းကျဆက်လိုက်တာကုန်သွားပါရှင်းပါဒါဖြင့်ခင်ဗျားတို့ဩကာမဆန္ဒနိဗ္ဗာန်သည်ဒိဋ္ဌိတိုင်တိုင်အပေအကြောင်းကျေးဇူးပြုနိုင်တယ်လို့ဆိုတော့သူကဥပနိဗ္ဗာန်ပစ္စည်းဒိဋ္ဌိတို့ဒိဋ္ဌိကလည်းသူနည်းသူပဲဥပ္ပန္နပြဖြစ်ရှိတယ်အာကြည့်တော့ကြောင့်ကံကတော့ကမ္မဖြစ်ရှိပစ္စည်းတွေဆက်ပြီးအကြောင်းကျိုးတွေဆက်ပြီးခြိုက်တာဘုံငရဲကြမှာပဲသတိသဘောကြမကံကကမ္မဖြစ်ရှိကမ္မဖြစ်ကြောင့်လည်းကျေးဇူးပြုခြိုက်သဘောကြဒိဋ္ဌိကတော့ဝေသောကြောင့်လို့ဥပ္ပန္နပြသတိနဲ့ကျေးဇူးပြုလိုက်ညှို့လိုက်အဲဒီလိုပြုလိုက်တဲ့အတွက်တဲ့တော်ကမငဲကြသွားတဲ့သာသတိဥရတိုင်နဲ့ရှိပြီးကြလာနေတာဘယ်သတိပါလဲမလို့ဆိုတော့ဒိဋ္ဌိရှင်းမလားရှင်းပါဘူး။ဩော်ဒိဋ္ဌိဒီကားလဲဆိုတော့ရှင်တော်ကမငဲကြနှစ်သုံးကောင်းလူတက်ကြသွားတယ်ဒီအိုးကြီးကလည်းဘလောက်အောက်နေတယ်လို့ဆိုတာကြီးရည်တဲ့မှာကြသွားတယ်ဥစ္စာနှစ်သုံးကောင်းအောက်ရောက်မှာနှစ်သုံးသောင်းမဟုတ်ဘူးအောက်ရပါနောက်ပြန်တက်တော့လေနှစ်သုံးသောင်းလေးတဲ့အနေရရှိပါမှာရှိသေးပါတော့လားလို့ကြီးမှုရေတွေလည်းမြုပ်နေတယ်လို့သူပြောသေးပါတော့လားလို့မေးတဲ့အခါကျတော့ဒီလိုမှတ်တာပါဟာတဲ့သူဒိဋ္ဌိကတစ်ချိန်နဲ့ဖြစ်တဲ့ဒိဋ္ဌိမဟုတ်ပါဘူးရှင်းပါနေတိုင်းဖြစ်နေတဲ့ဒိဋ္ဌိမဟုတ်တဲ့ဒီဒိဋ္ဌိအတွက်ကြောင့်ဘုမသေပြန်နောက်ဒိဋ္ဌိအတွက်ကြောင့်ဘုမရှင်လုပ်ပြီမှန်ပါဗျာသဘောပါမှန်ဒီဒိဋ္ဌိအတွက်ကြောင့်တခုသောဒိဋ္ဌိအတွက်ကြောင့်ခံပြီးပြလိုက်နောက်ဒိဋ္ဌိကဆက်ပြီးဒီခန္ဓာကိုပြည့်ပြန်ပြလိုက်ပြန်တော့ဘောပါပြန်ခန္ဓာဘောပြန်တော့ခန္ဓာဘောပြန်တော့သေတော့သေပြန်တာပဲသေပင်သေးရတဲ့ဒိဋ္ဌိကမကုန်နိုင်တော့ဘူးနှစ်ပေါင်းသုံးပေါင်းတိုင်နေအရှင်တိုင်းညှို့ပါဘောတဲ့အခါကသုံးပေါင်းမှာပေါ်နေတယ်ဆရာဘုရားချလိုက်တာဆိုတာဒိဋ္ဌိချလိုက်တာဆိုတာသိကြမလားသိပါဘူးဒါပြန်ခင်ဗျားတို့တရားဟောနေတာဒိဋ္ဌိပြုတ်ဖို့ရ
Then number ye jidesh ra. Abhedandara ma fin dethi ga gongzo ni diyao. Abhedandara ma? Dethi ga gongzo. Tanah gongzo. Dethi ga gongzo. Tanah gongzo. Dhruva gongzo. Dethi ga gongzo. Dethi ga gongzo. Dajao, dhiri penya gu, pe ma. Ubatana lo, padabari me chayam, lukja chamba, lukja chamba, sarav saga. Tachayam. ก็ดูอุปาทานนี่ไข่นะทีนี้ว่าก็ไม่เหยียบขึ้นนะดูอ่าครับวิญญาณเหยียบขึ้นนะดูอ่าครับงาพญาลุขึ้นเลยสุวิสัตตะเตธิตัญญาณนี่วิเตธิเนี่ยเตธิอิสิตเพชรตัวที่พญาจอมมงค์นี่ชินชาตัวเองจะตังฆาฤทธิ์ขอไล่ไปด้วยงาพญาลุขึ้นนะดูดูเตธิเว้ยเอริยะนี่ไปสู่จ๋าวิจิจา จ้าวจ้าวถ้าเพิ่นรู้จักตัวบาเลยมึงเนี่ยเมยได้กันเพิ่นน่ะสิได้ที่ชาได้จ้าเว้ยเนาะรู้ชาได้ป่ะรู้ชาได้ที่ชาได้จ้าเว้ยสรุปไม่ได้จ้าวเออน่ะได้ที่อ่ะเนี่ยมาดูว่าเป็ดสิกกับบุญกับอลังสรุปตักกันได้ดูๆจะต้องมาอลังเอ้ยอลังกูเว้ยเสร็จจ้าครับ ราตาดิเดชิตามนุษย์เสร็จมั้ยဆိုလို့ရှင်ဒီဘောမှာဉာဏ်နဲ့ဗမညာဖလာတကိုခေါ်လိုက်လို့ရှင်ဉာဏ်နဲ့ဖလာတကိုဒေရီကဥသိပိတကလာကံမြောက်သွားတဲ့အခါကျတော့ဗမညာဖလာတကိုတရားကမတတ်ဘူးမှန်ပါဗျာတတ်နေတယ်မှန်ပါဗျာဒါဖြင့်တရားဟုတ်ပြည့်ဖြစ်နေတာဘယ်လိုလဲဖြစ်နေပါဗျာရဲရဲကပုဂ္ဂိုလ်တွေစိတ်စိတ်ကပုဂ္ဂိုလ်ဖြစ်မဲ့ဒီဝတ္တု ยานะจะมาซะปัดตุโกปารมีจีฤทธิ์ဖြတ်ချာရတယ်ဘုရားပါလေဆွင့်ရပါဗျာငါတို့ပါရမီလေးတွေကြာဆွင့်ရတယ်ဆွင့်ရဆွင့်ရဟိုမှာသေးသေးချာချာရန်သာဖြစ်မဲ့ပုဂ္ဂိုလ်ရှင်းမလားရန်သာဘုရားပြည့်စုံကဗုဒ္ဓဆင်ဝိရိယတဲ့သူဖြစ်မှာရန်တယ်ဆိုတော့အခုဆိုလို့ရှင်တယ်ဒေဝရကောင်းငင်မြန်မြေဆွင့်နေ เดชิจุจาไล่ได้แต่ครั้งนี้ก็คงชุบครับเรียนนี่ธรรมนี่คงจับได้แล้วเดชิก็เว้ยธรรมนี่คงชุบนับเดชิชําเหมือนไหนอ่ะมีอยู่ตัวเลยไปจับตัวเลยแล้วอยู่ไปเลยครับเนี่ยเดชินี่อ่ะเนี่ยเราเสร็จๆตัวเลยเนี่ยอ๋อไม่เสร็จหรอกพูดสู่ราเนี่ยเราไม่อยู่เลยครับพอจะอ่ะ เดียบาเพชรตรงนี้ไม่อยู่บานเนี่ยเดียบาเสร็จแล้วแกได้แก่แล้วกูจะแท้บาดีรุเนี่ยก็ปุงกันทาบาดีรุเนี่ยปารมีเพชรชาแล้วเดชิเอาล่ะปารมีเพชรชาแล้วเจริญแล้วปารมีเพชรชาตบอดป่ะจ้ะเจริญแล้วปารมีเพชรชาแล้วเดชิเว้ยนะ เอาคุยยันดาอุปเพยมาอุตสาหกั้งกว่าดาวเสร็จแล้วอกงกั้งกว่าไปกาละก็ตั้วไล่บ่าวกว่าอวิชิตะละกุมิโตตั้วไล่บ่าวสรแล้วปะทุโตอะเพียงแกรู้บุคคลเนี่ยเยเราปุคคลเนี่ยจอมมาเดชิกะตัวเค้าเนี่ยเราบารมีเยได้จุกะแท้เต๋สรแล้วเดชิกะตัวป่ะครับครับครับเออเพียงแล้วบารมีเนี่ยยันดาဖြစ်ไป ကုံပါရပါတယ်ပန်ပန်ရတယ်ခင်ဗျားတို့သူကအုတ်ချုပ်ပြီးကြတာခင်ဗျားတို့ဇင်မှန်ပြမယ်ဆိုပြီးပြလိုက်တဲ့အခါကျတော့အတ္တပညာနဲ့ဒိဋ္ဌိကျေစုပြုအတ္တဒိဋ္ဌိကျေစုပြုဆိုင်ဘောကြဒိဋ္ဌိကျတော့ပါမီတွေလဲသွားရတာပါကုံသွားရဒီချိန်ကြီးရမှာပါမီအကုန်သွားရှင်းမလားရှင်းပါပါမီတွေဘယ်နဲ့နေကြ ကုံသွားပဲစောက်တယ်ယူပါဒါဖြင့်ဒီနေ့ညဒိဋ္ဌိကိုဟောတဲ့တွေ့တဲ့ခေါင်းကဒကာဓမ္မတွေသိပြီးသားတဲ့တဏှာတို့အဝိဇ္ဇာတို့တဲ့ဒိဋ္ဌိရောက်ပါမှန်ပါဗျာရှင်းရှင်းပါတဏှာဟာသူ့တရားပို့တယ်ခင်ဗျားတို့ဆောင်းရဲ
န်းတဲ့သူပြေကြလားဒီဆွန်းဒီပန်းကြောင့်အဲသူဒီရောပါလို့ဤလို့တဏှာကတောင်းတယ်ဒါတဏှာနဲ့တောင်းတယ်ဘဝတောင်းတာဘူးဗျဘဝတဏှာပဲသေတိချမ်းမဲ့နိုင်ရောဘူးလားရောက်ကြလားမဲလို့ရှိရင်ရောက်ပါတဏှာသူဒီပဲသူကတော့ကုန်တော့ဘူးဒီမိသူကတော့ကိုသွားရဲ့ဒိဋ္ဌိကမသွားဘူးတဏှာကသွားတယ်ကဲတဏှာနဲ့ဒိဋ္ဌိဘယ်ရောက်ချက်ကောင်းဒိဋ္ဌိရောက်ချက်ကောင်းတယ်လို့ဆိုတဲ့ဥစ္စာအမှန်မှန်တော့ပါဒါကြောင့်မလေးပါရှိပါတယ်တပတ်ပါဒီနဲ့သရိုင်းနဲ့နာဂမိနဲ့သတ္တမတ်ကလို့မလေးပါရှိတဲ့နဲ့ကအကျဉ်းဆုံးဖြစ်တာကိုပထမဆုံးမတ်ကပြရတယ်ဆိုတော့အပ္ပသံဃာလောက်သတ္တပတိမတ်ကခဲရတာဘာကိုသတ်နိုင်လို့ပယ်တာတုံးလို့မြေတော့မှာသောတပတိမကဒိဋ္ဌိသတ်နိုင်အပ္ပသံဃာကြီးမှကျွတ်လွတ်သွားတာရေးမိကြဘာသတ်နိုင်ဒိဋ္ဌိသတ်နိုင်တဏှာကျန်ရဲ့အဲ့ဒီကောင်သဏ္ဍာန်ကျန်ကိစ္စမရှိဘူးကွာတဏှာသံဃာတဏှာသံဃာကျန်ချင်းကျန်ပြီအပ္ပသံဃာတော့ဖြင့်ငါရှင်းမယ်ဆိုပြီးသောတပတိမကအပ္ပသံဃာရှင်းပြီတဏှာကမနိုင်ဘူးတဏှာကမနိုင်မိမဲ့ကိစ္စမရှိဘူးကိစ္စမရှိဘူးတဲ့တဏှာတွေကလည်းဆိုလို့ရှိရင်ဖြင့်ဒိဋ္ဌိတော့ပျောက်เสียမကောင်းဘူးမှန်ပါဗျာရှင်းပါတဏှာနဲ့ဒိဋ္ဌိပြန်ကြောက်เสียဒိဋ္ဌိကြောက်ရအောင်ပါဒိဋ္ဌိဟာသမဏေရေးကြည့်ပါလေဒိဋ္ဌိနဲ့တဏှာတဏှာနဲ့ရကံမှာသင်္ဆန္ဒနည်းကံတဲ့ဒိဋ္ဌိကအရေးကြီးတယ်။မှန်ပါဗျာ။သဘောကျ။ကျပါဗျာ။ဒိဋ္ဌိရှိနေတဲ့ပုဂ္ဂိုလ်ဟာဥမာသင်္ဆန္ဒနည်းကံလည်းအပယ်ကျ။ဒိဋ္ဌိကလည်းအပယ်ကျ။ကျပင်ကျညာတယ်သင်္ဆန္ဒနည်းကံကလည်းပြင်ကြရပဘာပြက်မယ်။ဆိုရှင်ဒီနေ့သင်္ဆန္ဒနည်းကံလုံးမိတယ်။တေးရပဲအပြီးကြီးကြ။လွတ်ထွက်။ဘာပဲနဲ့ကြံလွတ်ထွက်။ဒိဋ္ဌိကတော့ဒီကဘာကနေရွှေ့ပြီးခိုးကဘာခံရဒီကဥမာကူဘုရားပွင့်တဲ့ကဘာမှာကဘာပြည့်စုံဟိုဘုရားမှုပွင့်တဲ့ကဘာကြီးငရဲမှာသွားခံဘာလို့ကချက်တယ်ဒိဋ္ဌိကချက်တယ်ကောင်းကင်ဒိဋ္ဌိကပြင်းထန်တယ်ဆိုတာတော့ယနေ့ပေါ့ပေါ့သေးဘူးလားပေါ့ပါဘူးဒါကြောင့်အကျဉ်းဆုံးတရားကိုအကျဉ်းဆုံးကားနဲ့ခိုးရတယ်လို့ဒီသေလုံးကြီးတွေကျတော့ပြည့်ရတဲ့ဓမ္မရမှာသင်္ဆုံးနဲ့ခုလို့မရဘူးမရဘူးဒီမှာအကျဉ်းဆုံးတရားမှုအကျဉ်းဆုံးမဲ့နဲ့ပတ်တာမှန်ပါဗျာအပြင်ခင်ရတော့သဏ္ဍာန်နဲ့ဒိဋ္ဌိဘယ်ကြောက်ချက်ကောင်းလဲဒိဋ္ဌိကြောက်ချက်ပါဘူးဒိဋ္ဌိကြောက်ချက်ကောင်းတယ်ဆိုတော့ပေါ်ပြီအကျဉ်းဆုံးတရားမှုအကျဉ်းဆုံးကားနဲ့ခိုးရတာထောက်လိုက်လို့ရှင်းချင်းဒိဋ္ဌိရဲ့ကြီးကျယ်ခန္ဓာတယ်ဆိုတော့ပေါ်လာပေါ်လာဘူးလားပေါ်ပါဘူးဒိဋ္ဌိဘယ်ကလာအတ္တပညာအတ္တပညာဘယ်ကလာသုံးသပါဘူးအဲ့တော့ဟိုတဲ့ငါလုံးနဲ့မှန်ဖို့အရေးဟာအများတို့ရှင်းရှင်းလင်းလင်းပြောလို့ရှင်ကလျာဏမိတ်တာပေါ့မှန်ပါဗျာပါပမိတ်တာပေါ့ရင်နှလုံးနဲ့လွတ်သွားတာမှန်ပါဗျာကလျာဏမိတ်တာပေါ့ရင်သုံးသပါဘူးဗျာနှလုံးနဲ့ပန်သွားတယ်ဆိုတော့ခြေနဲ့ပန်သွားတယ်အဲနှလုံးနဲ့မှန်ညာလို့ရှင်းရှင်းတဲ့ငါတို့ရုပ်ကိုရုပ်လိုပဲဒီဒုက္ခသစ္စာလို့ဒီရုပ်ကိုရုပ်လိုရုပ်လိုဒီဒုက္ခသစ္စာလို့ဒါဆင်းဟုတ်တယ်နှလုံးနဲ့ဝေဒနာကိုဝေဒနာလို့ဒီဒုက္ခသစ္စာလို့ကြည့်လိုက်ဒီလိုရှင်းပါဖြစ်နှလုံးနဲ့တဲ့သွားအံတင်ညာကိုတင်ညာလို့ပဲမှတ်နောက်ဒုက္ခသစ္စာလို့ဖြစ်တတ်တဲ့သဘောကြောင့်ဒုက္ခသစ္စာလို့နှလုံးကအဲ့ဒီယောနိကမဏိဒီကာရဖြစ်သွားယောနိကမဏိဒီကာရဖြစ်လို့ရှိရင်အတ္တပညာပြုတ်သွားပါဘုရားအတ္တပညာပြုတ်လို့ရှိရင်ဒီဘက်ကအတ္တရည်ကြီးမလာတော့ဘုရားဒီအတ္တရည်ကြီးမှမလာလို့ရှိရင်ဒိဋ္ဌိပါရံကလာအောင်ဘုရားဒိဋ္ဌိပါရံမှမလာဘဲနဲ့ဥပါရမပစ္စယကမ္မဘောဒိဋ္ဌိဥစ္စုကံဟာဘောလာပါအောင်ဘုရားအဲ့ဒါလက်သေးချာတော့အလုံးစင်းမှန်ဖို့ရသိရည်ကြီးဘုရားရှင်းရှင်းပါဘာမှန်ဖို့ရေးကြည့်ရမှန်ဖို့ရေးကြည့်ရ
Malam mana lo, boleh kemar. Seikhul eh, seikhul apa? Abu, kita betul deh, tuh kadis alam malik. Sem. Ayo, boleh. Malam mana doa balik. Malam mana lo, permai sejuta. Malam mana lo sem, seikhul, seikhul ha. Nah, tu dia, kita betul deh, selalu mami yang cip. Baca. Ari mami yang cip. ชิดตับเจตตากุญญาเนี่ยด้วยวิสุริยาหกก็ผิดตับเจตตาเตียไว้ลูกเนี่ยเรียกว่ากุญญาเนี่ยด้วยวิสุริยาเนี่ยงงงมันก็อย่างอัตตะปัญญาคือก็อย่างอัตตะปัญญาก็ดิฐิจิตอัตตะดิฐิคือเจตสุขในเวทนามีมันก็สิกาไม่มีหรอกถ้าเป็นเยจิตรงอัตตะเป็นนี่งงงมันก็อย่างก็คือตัวนั้นดูเยจิต ยิ่งเจียวละเอ้ยแล้วกันเนี่ยเรามาโน้มน้อมมาบูชาเลยแต่ก่อนมาเราไม่ดูเลยใช่ไหมแต่เป็นลุงมั่งก็ว่าเราแล้วกันว่ากันอะไรอ่ะมันนายอะไรปกุญญามาเป็นเราโน้มน้อมมาเลยไม่เลยไม่นี่นี่มาเนี่ยเราอุปัตนาเดียร์มันนายอะไรอุปัตนาลูกคนเลยมาลูกเชื่อตัวบูชาเรามันนายอะไรเรามาลูกเชื่อมาลายอะไรมาลูกเชื่อ มาเรียนเลยเช่นเดียวมันดีเสร็จแล้วมาเรียนที่เก่ามาเช่นไหนเนาะเช่นใช่ไหมถ้าเช่นกันนี้ก็ดีนี่ถ้าลุงก็มาหมู่ที่อาเช่นกัลยาณมิตรสุดตัวบ้างนะบ้างมาบ้างเลยเช่นโลกนี้มาบารีโลกนี้เด็กๆกูดูเช่นนี้บารีเวโลกนี้นี่อะไรเช่นกูดูเช่นนี้ก็ ดังนั้นที่เราลงเลยจ้าเว้ยตู้ดีเราอย่างมาเว้ยเที่ยวดีอยู่ก็เดี๋ยวป้าตัวเองยังจ้าเอ็มจ้าเอ็มอีกได้ยังจะมาเรียบเรียจ้าเลยสรุปสั้นๆทุกอย่างจะมาเรียบเรียจ้าเพราะจะมาเป็นอย่างเบจ้ากระมุ่งเมเรคจ้าเราจะมาคุยจังกูทุกอย่างมันยิ่งกูใครเนี่ยเนี่ยปากกาจะมาดูว่า ทุกคนก็อยากใครเนี่ยมีอะไรสุดเลยเด็กๆจะมาเป็นเช่นนี้นะป้าตัวแต่เมื่อไหร่กูจะมาเป็นป้าเด็กๆป้าตัวป้าตัวเราเพียร์เข่งกูเลยยิ่งเจ็บปีกันละนั่นแหละเลยข้อนี้อะไรสุดเลยประกาศจะมาวัดชุมป้าปีละเอาเป็นจะมาเรียนรู้กับชุมป้าไปเลยเช่นจะมาเรียนปีกันเรียนปีกันลูกเดียเช่นลูกเดียกันเรียนวัดชุดจะวัดชุดเลยมีอะไรสิ มาบ้านเนี่ยไม่ใช่เลยใช่ไหมเออแต่ตอนนี้ยังมาวัดเชียร์ว่าเลยมันด้วยเลยเช่นเช่นแต่เมื่อไหร่ก็เด็กที่มันนั่งอยู่มาบ้านเนี่ยพอจะพอจะแต่เมื่อไหร่ก็มันนั่งอยู่เช่นแต่นั่นดีแล้วกันเลยมันนั่งอยู่เด็กที่มันนั่งเฮ้ยจังแค่นั้นก็จะดูดียาวนับเป็นจานหนึ่งบ้าสวยชะดีแล้วก็จะเออเอ็งนี่จะมาเปลี่ยนใจมั้ยเจ้ากูว่า นับอย่างสวยชัดหรือว่าสวยชัดเรียกสวยชัดเลยสุดที่จะจับแล้วเช่นเราไปหูมาดูเออเลยคลิปนี้ส่วนดูที่ตัวคนดูทุกตัวก็เลยแล้วสมัยประมาณอะไรกันเลยหงยงเจ้าวันยาเรนนักสมัยเจ้าอย่าลุ้มเชียงมาล่ะใช่ประมาณนี้ดูไปสวยชัดจะลุ้มสุดอย่าลุ้มเนี่ยที่เกะอย่าลุ้มเนี่ยดูเกะที่เกะสวยชัด เขาเนี่ยเราเจ็ดเดือนแต่หน้าของเราตั้งแต่เราเนี่ยเราเจ็ดเดือนเช่นเนี่ยแต่ก็ยังลงเชียงใหม่ดีตอนสุดท้ายสักกี่วันยาวหลายแก่ยังดีเพราะนั่นยังลงสุดเลยเช่นเนี่ยแล้วก็จะหน้าของเราแต่เนี่ยก็เลยเที่ยวสวยชัดยาวลงเนี่ยดูได้เที่ยวสวยชัดเพราะจะเอ้ยยังเนี่ยแค่รู้แต่หน้าดีละน้ำมันลูกดีเที่ยวชุบลูกเลย กองเดือดเลยเสียคนเยอะแต่เจ้าอุปัตนาชิบุมาชิบเจ้าไปตั้งเจ้าไปเฟียเจ้าไปกันเจ้าไปที่ชิบชุบอยู่ชุบเดือดสุดเจ้าเชื่อมนะเชื่อมนะไม่ว่าเรื่องเช่นดีหรือดีเลสของนักตุลเวนะนักเจริญลงมาเปลี่ยนยับจ้าแต่เราไปเจอสมัยเด็ดเดือดสุดเจ้าไปเลยนะสมัยที่นี่จะเอาเปลี่ยนยับจ้าเจ้าไปเลยอะไรอย่างขนาดกูเดียว ยาวไปยาวลงไปดิน้ำจระเข้มาเลยยาวลงดิยาวลงดิเด็กอ่ะ
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. ว่าจะยกลูกเดียนห้องน้ำมันไปจะได้ไม่อะไรเลยเช่นทำไมไม่ใช่ทำไมเรื่องเวรนะเวรนะเราเตียนห้องน้ำมันนี่มามาจ้ามามีเวรนะเจ้าก็เรื่องอะไรเลยเช่นทำไมทำไมเรื่องไม่ใช่เรื่องที่คนนั้นอาจจะรีบเจ็บถ้าจะมีอะไรรู้บ้างวิบัติอะไรยึดจิตอะไรเช้าพรุ่งนี้ก็คงไม่ ยี่จีก็ยี่จีก็รูปเยอะเป็นนี่เด้อสุดเลยไปเชื่อมเด้อเป็นยังเป็นยังรูปเยี่ยมบ้านรองเท้ามันว่าบีรองเท้าเนี่ยเลยดีก็สักชิ้นแต่ยี่มาจากเนี่ยไปอ๋อเป็นยังมาจากเลยอะไรมาจากมาเลยอะไรนั่นมาเลยนั่นมาเลยอะไรเชฟบีเจอร์ก็แล้วไปเลยดีเลยมาเลยดีกว่านะมาเลยดีกว่าอะไรไม่ใช่เลยดีกว่าเยี่ยมเลยสุดหรอ อ๋อจ้าเพื่อนยาจ้าบริญญาหน้าไปตื่นมาบริญญาเลยอ่ะมาเพื่อนยาจ้าบริญญาไงยุบยุบลุบดีแล้วยาจ้าบริญญาน้าเพื่อนเพื่อนเนี่ยนะไงตื่นมาเพื่อนเชื่อมนะเนาะเดี๋ยวไปดีเดียวเนี่ยเราเชื่อมปะฮันน้าบริญญาเชื่อปะเนาะได้ยังพยายามกันกูไม่ยิ่งกันเลยบริญญาตุ้มมาดีดีเช้าจะพอเช้าเลยมาเดียวมาเดียวแกเองจ้าเพื่อนตั้งอะไรสุดเลยเสียนาย มาเสียหนามลูเล็บปะเนี่ยอ่ะเบี้ยวหรอเบี้ยวจริงเบี้ยวปะเสียหนาเสียหนาเวลุดินเดลุเชียนเนี่ยยาจับเรียนเชื่อปะวันนั้นก็มามาเนี่ยร้องเป็นยังไงเป็นคาราลิปเชื่อเนี่ยจีเรคับจับเบี้ยวก็รับยังไม่เชื่อเบาวันละมาเรียนมาเรียนวันนั้นคนยังไม่เชื่อเลยจีเรคับจีเรคับแล้วก็จับแล้วแต่ยังยังเรียลูกเป็นเลยเรื่อยๆแล้วก็ เช่นนั้นยาเรียลูกเดนเลยอ่ะลูกเดนเลยล่ะอ๋อลูกเดนเลยล่ะรู้ไม่ใช่เดี๋ยวนี้จุดเดียวลูกเดนเดี๋ยวนี้ที่เดินเรียนอะไรล่ะลูกไม่ได้ขาดจริงที่เดินหัวกูจะพูดมาชื่อสักที่หัวยันเดียร์ไม่ได้มาความหัวเดียร์ไม่ได้มาเป้าหัวเดียร์เช่นไหมเช่นไหมแค่ละเพียงเช่นกันที่คุปปะล่ะวันนี้มา ยามาบริสิกนักเข้ามาบริสิกเรียมาบริสิกกูบมาบริสิกวันนี้มาบริสิกแต่ยังมีตัวนี้อันนี้คือสัตว์มีคนยิ่งขอดเลยลูกมาเรียมาดีดีได้ทั้งหมดเพราะเราชาวสิ่งเหล่านี้เลยเช่นเราเนี่ยฟังมาบริญญาเนี่ยยาดับบริญญาเชื่อป่ะเพราะจะดีเสกเลยกูเชื่อมุ่งเบี้ยมุ่งยังไงเลยเช่นเดือนละบริญญาเชื่อป่ะ เพราะว่าจะเอาไม่ได้นะเพราะยังเพื่อนวาเลยช่วยกูกันเพราะเนี่ยไม่ใช่เรื่องที่ช่วยนะเอาใช้เช่นเดียวกับเราเลยฮะเป็นไงดีนะบัวบ้านเนี่ยล่ะลูกแต่ก็ทำอะไรที่ยันบ้านก็ไม่เคยจะไปส่งเด็กใครเจอดีเด็กที่ลุงก็เฮ้ยลุงก็เจ็บใช่ไหมวันนี้เจ้าบ้านเขมรู้แต่ลูกเจ็บมีอะไรรู้ไม่ได้ วันนั้นขานาคุณเลยป่อเสียชีวิตมาเลยอีป่อเสียชีวิตมาขานาคุณเลยเจ็บชีวิตยังไงเลยอีป่อเสียชีวิตเอเจนต์เลยได้มาบูเด็กแก่มาเด็กที่เกิดมาชุบใช่ไหมใช่ไหมมาเร็วเด็กที่เกิดมาชุบเด็กที่เกิดมาชุบตัวเด็กที่เด็กอ่ะไปทำอะไรยิ่งกันที่พวกคุณเนี่ยล้มอ่ะไม่ใช่เงี้ยใช่ไหม อะไรไปเสียละล้มอ่ะไม่ใช่เงี้ยใช่ไหมบ้าจังล้มสุดเลยใช่ไหมอะไรตอนเราบริบทีชอบกันเราเนี่ยเมื่อไหร่ที่พี่เช็ดเองเช็ดเองอะไรมาชีเลยเยอะมีเยอะมีเยอะมีเพียงเรื่องมึงเงี้ยแล้วบ้างมึงเงี้ยมีเยอะมีเยอะเด็กที่กัดที่ชอบใช่ไหมใช่ไหมบริบทีชอบใช่ไหมใช่ไหมเออมันเป็นตัว ยี่เรื่องก็เชื่อเชื่อเชื่อมาเจอเลยนะมึงงั้นเลยมาเนี่ยไหมสุดเลยเช่นเด็กที่ก็อาจจะเป็นอะไรล่ะเราอาจจะเด็กที่ก็คนงั้นเดินมาจังจู่มันเสบียงเสบียงเช่นเนี่ยมันจะเที่ยวนี่ละเฮ้ยเงี้ยดีดีกันดีดีชอบนี่ละมึง
ဒီခတ်တန်းကလူမစိုးနိုင်ဘူးလားအဲ့ဒါဒီကလည်းဓမ္မကမလုတော့ပါဘူးရှင်ဘုမရှိသေးမရှိပါဘူးဒါကြောင့်ဒိဋ္ဌိပြုတ်တဲ့အခါကျတော့ကိုယ်နဲ့ပတ်သက်တဲ့ရဲ့ရဲ့သံသရာကြီးကိုပြုတ်ပါမှန်ပါဗျာဘောပါမှန်ပါဒိဋ္ဌိကပြုတ်ရင်ဘုရားဘာဖြစ်လဲတော့ဆိုလို့ရှင်ဒီဒိဋ္ဌိကရောက်ထားတော့ကိုယ်ကဒိဋ္ဌိပဲပြလိုက်တာဘူးမှန်ပါဗျာဆိုတော့အလုဓမ္မသွားလိုက်တယ်အလုဓမ
ဘုရားရှင်ကိုယ်တော်မှာတနာရုပ်တည်ခြင်းရုပ်မှန်ပါဗျာဘယ်လိုမှတ်ကြဘုရားမှာတနာရုပ်ပါဗျာအဲ့တော့
ก็ได้นี่ก็ได้มันเนี่ยเอี้ยหนูล่ะดิไม่พูดว่าละจังดิใช่หรอกก็โกโก้ตนาเนี่ยปกติมันตนาเนี่ยปกติเดี๋ยวเมียบาเลยไม่รู้เอี้ยหนูด้วยมามาครับก็ละมันเนี่ยครับเออโอ้ตาเนี่ยเมียดิกูเมียเมียนี่ผมเนี่ยชาจังช่วยโกโก้ช่วยเสียช่วยอยู่อ่ะดีกว่าเลย ดูใจดูอะไรดีกว่าเลยนะดูใจสมก้าวหน้าเลยดูอะไรดีกว่าสมก้าวเสียงสมมือแล้วนี่พวกกูว่ากูตั้งนานแล้วพวกกูว่าช่วยอะไรช่วยอะไรช่วยมาตั้งนานแล้วแต่พวกไม่ยอมดูอะไรดูลงบ่พวกกูตั้งนานแล้วพวกกูว่าคนงานได้ที่ไปแล้วพวกกูมีกรรมเสียงสมมือพี่ได้ที่ไปแล้วพวกกูมีแล้วพวกกูตั้งนานแล้วพวกกูสบายดูใจแค่มาอ๋องานที่เนี้ยต่อ ก็เช่นกูว่าที่เราบอกเลยจะวิ่งกันแล้วเช้าจังพี่ซึ่งเวลาที่วิ่งเราเอี่ยนเราวิ่งกูว่าเล่นจังสันนิษฐานก็กูตั้งนานแล้วพวกกูมาตั้งนานแล้วพวกกูเนี่ยเว็บบ้านจีโร่ชั่วโมงกูว่ากูตั้งนานแล้วมีเวลาหนีเลยนะเช้าจังช่วยพี่กันแล้วกูเลยช่วยมาเดี๋ยวตอนนี้เลยเนี่ยเรื่องนี้ก็เจ็บมุดตัดตุ๊บไปเรียกมาเลยเนี่ย ชาจันช่วยเนี่ยวิโดโกโก้ตั้งนานแล้วโกโก้มาสู้รู้โกโก้ตั้งนานแล้วโกโก้ดีดีกูโกโก้มาช่วยเด็ดดีดีความพี่กันแล้วดูใจเนี่ยเรื่องมือเนี่ยโกโก้อยู่วิโดโกโก้ตั้งนานแล้วโกโก้ดีอยู่ไม่ว่าเลยยาเอร่าพบป่าแล้วมามาแล้วรอไม่รู้ยาเข้าใจไม่ได้แต่ก็ยิ่งเจ้ากูเลยได้โกโก้ตั้งนานแล้วโกโก้ดูใจเนี่ยเรื่องมือเนี่ยดูใจเนี่ยเรื่องมือพี่ได้ดีไปเนี่ยโกโก้โกโก้ตั้งนานแล้วโกโก้ ยังไม่บอกว่าคนยังบอกว่าช่วยมือพี่กันแล้วมีมือกามีมือใจมีมือตามีมือเนี่ยใจมีมือเนี่ยแต่ตอนเช้าเนี่ยตอนเอ็ดวันนั้นผมก็มาพูดอยากกูเข้าไปยังไม่ได้เชี่ยมนะเชี่ยมนะไอ้แก่เลยโอ้กูกูสมาร์ทฟูยี่ดอกมาอ่ะจอเล่ลูกยาวมาจอเล่เดี๋ยวมาคู่กูสมาร์ทเลยกูยาว แม่เราเบี้ยวเราเบี้ยวเราเบี้ยวเราอาจจะมาเป็นมนุษย์กูก็ได้เชื่อใจมีชีวิตสุดยอดเลยส่วนตัวนี้ก็เลยคนนี้เด็กยังไม่เบี้ยวดูใจดีกว่าดีกว่าเนี่ยแต่เมื่อเนี่ยเจอเรื่องเช่นพ่อเราไม่ดีกับพี่ชายชาวเดชเองก็กูก็น่ารับกูโมกุลุกยากเข้าขันยังไปเลยพ่อเราแต่แค่เราโกโก้ก็น่ารับละยึดตาโบยุ่งเนี่ยฮะเนี่ยโกโก้ก็น่ารับผู้ชายเลย ไม่ยากเลยมิตรกันเด็กที่มาขวานมิตรทำท่ากูทำท่าเสร็จแล้วก็เป็นนี่เนี่ยมันมาขวานเนี่ยกูบอกตั้งนานก็มาเด็กที่ขวานเยี่ยมเลยได้โกโก้ตั้งนานเลยเชียงกันนั่นเลยเด็กที่ขวานอย่างนั้นปะเชี่ยมเลยเด็กที่มาขวานไปต้องเด็กที่ขวานเบลล์ต้องไปเสร็จแล้ว แกได้เป็นเด็กที่เบิกลาสมเขาละมามาละมามาเบิกลาสมเออน้องมาจังอาจารย์เนี่ยสุราอามามาละเนาะอาจารย์เนี่ยจังอาจารย์ที่ชิดเอริอาจารย์ที่มุ่งหนึ่งตัวจังเด็กที่กันนี่เป็นเด็กที่บาดันเด็กที่อุจจาระกันนี่จังเอาไปใช้ที่เชี่ยตัวจังจะสมิบละแล้วเนี่ย เยจีจงบาบาเลยมรุ่งเรืองไปเลยเช่นคนงานสกัดจันทร์สบายที่ผู้เยจีจริงว่ากันเลยกูว่าเราทุเรศมาดีนะกันเลยอาณาไม่ได้ตัวเราเนี่ยยอดสุดจ้ะทุเรศดีจัดเจ็บปกุลเนี่ยมาบังเกิดกาลปัลลุงอะไรขมยาเรื่อยอาจารย์เนี่ยมาชุ่มอาจารย์เนี่ยมาชุ่มในเรื่องเช่นอาจารย์ที่อาลาเรื่อย อาจารย์ที่ลาลุยเชียงอัตวารุปารังสุระอุปารังละมันอัตวารุปารังลาลุยเชียงเนี่ยคนนี้ก็อุปารณาจิตยาคำว่าโกศลสุระธรรมะนี่มาบ้างธรรมะนี่มาสุระเกิดธรรมะที่ขมิ้นรู้ว่าปู่ว่าใครเนี่ยมุตุเสนงโกศลธรรมะเราจะไปปู่ไปจำมาเรื่องอะไรพ่อธรรมะก็ส่งตัวเลยมาบ้างแล้วเป็นโกโก้ตั้งนานไปยังรู้ว่า เดี๋ยวยิ้มชั่วเดี๋ยวยิ้มชั่วไหมปรมาภิมุนเนี่ยชั่วนักวาภุนเนี่ยชั่ว
nào về muốn làm sao, dễ mi vậy? Đã biết ra lô đông nhà bà chú chú là phan lô vong, bắt thằng nhà đã bự nhân này chú vong, nào điều nào bự nhân này chú vong, nào bà nào bự nhân này, bé à mẹ chú là sao, bé à cái gì khó thở là sao, thế thì tâm ra hả cả, bé đi mà, có chưa? Thế thì tâm ra cả, thế thì lúc thở là tâm ra hả, bé đi vào lúc mà lại chém mình không? Tapi negeri tanggara, ko berubah sah di sah balik merumuslo, merumus makan siap. Siap. Negeri tanggara siap. Merumus makan di sah tu, merumus tu siap makan tu siap. Siap. Ni ada ada penyalaran, ada penyalaran ada desi, ada desi lain ada waru para. Aduh baru barang seni baru nabi saya kama boh, rizal boh mesabe, fikjok saya kama. Saja, hiwa di dalamnya caya lah, niaru. Paramatma di itu, oh di lu sulai lu sih, di lu beriwa mayok pada surat sah. Nau, di punya lu buku ni, eh nau, datang ada lu luar taru sih, di caya. จานเองมั้งจานมาจานเองวูเลยวูต้องมาเวนี่สิละวูที่ก็คือมาบ่อนเอร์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 มือละมือละเลยเช่นกูเนี่ยงาคูเนี่ยแบบตัวนี้ใช่ไหมมันเดี๋ยวเลยเดี๋ยวเลยงาเวเดี๋ยวเลยงาเวเช่นเดี๋ยวเลยงาเวฉันเดี๋ยวเลยงาเวเสร็จแล้วเช่นเดี๋ยวเลยดูเขาเวนดูเขาเวนเอาลุ่มดิจานเอาลุ่มเขาเวนเอา ถ้ามาดีเราว่าอุศรพนันเราไม่น่ากลัวมากแต่ยานามิดามไม่ยากหรอกเลยยานามิดามไม่ยากหรอกเราไม่น่ามากเราไม่น่ามาอาดาเป็นยังไงอาดาเป็นยังไงอาดาเรียกยังไงอาดาเรียกลาเวชยังอาดาวารุปาลาวีอุบารามลาเรียกเลยเฮ้ยว่านาเวชยังกามาบัวชุโรพยายามจะทำใช่ไหมกามาบัวเวชยังใช่ไหม เดี๋ยวเราจะยัดเพราะงี้ดีดูมีมีร้องไหมสิว่าอย่าอายุหรืออัตราหรืออัตวิหรืออย่างนี้สักอย่างดูไปดูไปก็อ๋อเต้อายุหรืออัตราหรืออัตวิหรือก็ก็ดูไปว่ามาดูมาเพียงก็เป็นไม่ใช่บ่าวก็ดูไปสบายใจแล้วดูไปยังไงเออการงานยังไม่ได้เช่นมาจ้ะตัวเจ้า กางาบันเลยเออขมยาลงมาเลยเนรินขมยาขมยาใช่ไหมใช่ไหมไปดูมาจังเนรินขมยาขมยาเป็นแม่ขมยาลงมาชิชิดีชิชิดีกางาขมยาไม่จ่ายแล้วเนรินขมยาไม่จ่ายแล้วแต่ว่าเรื่องว่าดังอาบอเอาละไม่กงเงินสดเลยนะขมยา เช่นอะไรลงไปเลยอุปโภคบุคคลคุยแล้วจะไม่ใช่ถ้าเราบ้านเราไม่เล่าเลยเออเราจะมั่งเจ้ากูอาจจะมันเล่าไม่ได้เราอยากดูเช่นดูดูเช่นมันเอาเสียงดูกูโมกุสำหรับใครก็มีเงินเล่าปลามโลกดูเออเด็กกางาเป็นอะไรเออเด็กกางาไม่ยอมยากเลยเออเด็กไม่รู้มาจากเป็นยาวเลยเพราะจะกางาเป็นแม่เออ เช่นนี้เนี่ยไปรู้สิยากไปเออแล้วเนี่ยรู้กันไปรู้ไม่ยากไม่เสียมีดีเข้าใจอ๋อจะไปดูสิว่าดูกันเสียมีอยู่เข้าใจเข้าใจรู้กันเสียมีดีเออสุดที่เออแค่เรื่องกูไม่ยอมวันตาเสียมีแต่ปกุวันตา เซมีเด็กปกุจะรู้เพื่อนกันคนเมื่อเช้าเองว่าจะเออเราไปเที่ยวถ้าเด็กเห็นเราเซมีเด็กเสียยกเด็กช่วยแม่เลยแม่รู้กันแล้วเราอุ้มมาเช็ดมาเช็ดนะนี่เราไม่ได้เสียเราไม่ไหวเลยก็อยู่อะไรกันมาสั่งดอกบุษเรื่องเนี่ยเนี่ยใช่ไหม เสียเราไม่ไหวเสียมันเราจะมุ่งสู่เรื่องเลยเด็กก็สอบก่อนเด็กก็ถ้าเสียเราไม่ได้เลยไปกู้มาเราเช่นนั้นเนี่ยเด็กสอบก่อนเด็ก
เซ่มันมีไล่แต่ปกุเนี่ยดูสิใช่มันเนี่ยอุปาทานมันรู้แต่ปกุเนี่ยมาเซ่เราถือไปเซ่มันมีไล่แต่อะไรอุปการะรู้ซาซาเจวระโตรู้โคชูเนี่ยมันเนี่ยอุล่ะเออเราอารมณ์กับอารมณ์อะไรอยู่คุณนี่ตรีไปไปเซ่มีแต่ปกุเซ่ไม่ต้องเปลี่ยนมาเนี่ยเซ่มันมีไล่แต่ปกุเนี่ยมาทุ่งช้าใช่เลย เซมีเนี่ยมาเล่าเรื่องปกุเนี่ยเซมมีอะไรเรื่องปกุเนี่ยว่าทุกข์ใช่ไหมครับใช่ครูเบรดเป็นยังไงเซมปีเนี่ยมาเล่าเรื่องเช่นตัวเล็กน้อยไม่เนี่ยอะไรอุกการุลูจะตัดเจริญตัวรู้เซ่ก็มีอะไรก็รู้ภาระกันจริงๆใช่ดีนะเช่นเขมรว่าเออเราจริงกันก็ไม่ใช่เพราะเราเนี่ยเป็นเราจ้ะ จะเป็นจานยาตระเล็บชีพสูบยาเลยเขมรู้ดีสิรู้ว่าชีพสูบไม่ยาเลยเท่สิว่าชาบุเลยเออเขมรู้ก็เช่นนี้เวชนั่งมาดูเพราะว่าบริยาเลยเช่นมียาเลยเช่นยาจังสิเช่นว่าผมมีเรื่องผมชอบด้วยบอกว่าแล้วเขมรู้เช่นสิ่งใดลงมาใส่สุราดีเด็ดเดียวมาสู้บาบูอเบ้ยตั้งแต่ไรเนี่ย กูวันนี้มาตอนนี้ก็เลยนั่งทำงานยังสาบุกูงานทำงานไม่ได้หกูงานทำงานไม่ได้หกไปเลยเปล่าตลอดเดือดปารังงานเชื่อเดือดละเออเรื่องนี้เนาะตอนนี้กำลังพยายามปรับมือกับตัวมันเป็นสิ่งที่ไม่ใช่ตอนนี้มุกันนี่ก็ต้องมีอะไรเอชีเอชีเป็นยังไงเอชีเอชีปาระว่าจะกูงานอะไร กามะเดี๋ยวเชื่อใจกามะดีเจ้ามันเต็มตัวละกามะเนี่ยเรื่องว่าอะไรบ้างตอนนี้เอ้ยแต่ขมิ้นรู้ว่ามันเดี๋ยวเบาบุกไปแล้วแต่การที่ชีวิตชินเดี๋ยวเรื่องขมิ้นรู้เอาละแต่การที่ชีวิตกาลนี้เดี๋ยวโอ้ขมิ้นรู้ว่านายเบาตากูมาคุยกันเรื่องนี้นะนายชิมบ้าบ้านะบ้าบ้านายเบาตากูคุยกันเรื่องนี้ กูเลยยังไงดีนะเลยอ่ะพี่เอ้ยแล้วที่กูเลยเสพเบียร์เบียร์ลูกสุดเลยเช่นมาลงเงินเชื่อตัวขนาดงาบมาอย่างเฮ้ยยุบเดี๋ยวไปบูรณาไปเดี๋ยวไปเต็งยาไปเดี๋ยวไปเต็งคาราไปเดี๋ยวไปวิญญาณไม่สุดเลยพี่ชายขนาดไหนมาจะคุ้นคุ้นยังเนี่ยมาบอลอะไรบอลอะไรอ่ะอ๋อทุกข์ทุกข์ทุกข์สุดเลยแล้วยุบทุนเนี่ยเฮ้ยยุบบอลอะไรยุบเลยแม่สารก็ไม่รู้เองนะสารมึงก็ไม่รู้เองนะเว้ย เดี๋ยวมันเอาเด็กเข้าเวรนาเวลเลยเลี้ยงชุนนายบีดีกาละเอาเด็กนาเวรนี่เนี่ยไม่เอาเวรนาเวลานี่ชาเวลาจะพยายามไม่ไม่ใช่เลยกูว่าเบียวเลยกูว่ามาเบียวเลยเชื่อไหมแต่มาเบียวเลยแต่มาเบียวเลยเนี่ยก็มีอะไรกันอ๋อดูก็สมาร์ทเชิดมาเชียนเดียร์เวรนาเราเป็นตีตัวเบลโบชิบาลีมันสุดละเชิดดีเปียบยาละ เดี๋ยวเดี๋ยวก็จะเรียนงานอ๋อจะเป็นงานของงานของจังสีจะกว่ามาลาไปบ้างเอ้ยจะว่าไปบ้างตัวพี่เปียร์อะไรเขาเปียร์อะไรไรนี่ยังไงยังไม่ชิมเปียร์ชิมเปียร์ชิมเนี่ยเอ้ยยังไม่ชิมเปียร์ชิมเนี่ยอะไรยังไงไม่ชิมเปียร์เลยยังไงดูแล้วมีอะไรกันแล้วพี่ตัวอะไรวันสุดยังไม่ชิมเปียร์ไม่ชิมเลย ยังไม่ยังไงยังไงเจ็บเจ็บยังไงเจ็บเจ็บกับเจ้าเลยยังไงจีเลยจีเลยเด็กใครจะรู้เดี๋ยวเนี่ยแม่หน้าเจ็บตัวเดิมสุดเลยจีเลยการมาเรียนดีเนี่ยหน้ามาตรงหน้ามาเลยหน้ามาเด็ดสุดเลยตรงนี้สุดเลยก็ไปเดินชิวเออสั่งยังไงดูประมาณตัวคือตัวคือสั่งสั่งสั่งนี่เราประมาณ ชิวจ้าก็เช่นเอ็งขยันยันนะสาวนักชิวเลยจ้าเราสั่งนำบาลมันสาดนักชิวเรานี่จ้าเราที่บ้านไม่สู้อันนี้ก็ยากนักจ้าเราตรงนี้นำบาลเดินในสาวเลยไม่สู้เลยเช่นเนี่ยจังเอ้ยรับบ้านไหนชิวจ้าดีก็ว่าสาวเลยมาเนี่ยบ๊อบบ้าเอ้ยสาวเลยก็จ้าเราจังตัวเลยก็จ้าเราว่านักสงฆ์เลยแต่ใครเราจังได้ไหนนะก็เราไม่เป็นคนนี้เจนเนี่ยต้อง
นมัสเตจังนมัสเตกันเนี่ยพระมหาจันทร์เนี่ยทราบอีกแล้วตรงเนี้ยไม่เอาแค่หาวัฒนายิมาธรรมดาครับตรงเนี้ยไม่เอาแค่ดิซ่าเนี่ยครับครับเออเดี๋ยวนี้ตรงนี้กูซ่าเนี่ยครับใช่มั้ยครับเอาจากตรงเนี้ยนมัสเตได้เลยแค่จะกูรู้จักที่ไม่เอาครับครับโทษดูเอริเชนจ้าเลยเช่นเนี่ยเดี๋ยวนี้แล้ววันนี้อ่ะเปล่าแค่สุดแค่ไม่พอครับไม่พอแล้วครับขนาดแล้วเปล่าเลยเดี๋ยวนี้ไปว่ากัน ท่านเอาเปล่าบ่ไม่ได้เป็นอย่างนั้นเลยเพราะฉะนั้นเราเลยต้องไปกับขันน่ะเปล่ากันล่ะทีนี้เกณฑ์จะไม่ใช่หรอกล่ะไม่ใช่กูล่ะไม่ได้เกณฑ์จะชื่อเรื่องเสียงหมดทุกเสียงน่ะเสียงแต่ที่ขันน่ะจําเป็นแต่สุดท้ายแล้วขันน่ะได้วันนี้แล้วก็ป่ะแล้วเป็นไงกันล่ะที่ใด เจ้าก็ย้อนนี่ตําหนิกานะเนี่ยขันธ์5บาทกูตะบ้าๆปอบพี่พี่นี่ก็ละกบัสซะดูอุปัทานะเนี่ยซะไปครับเพิ่นมาแม่เนี่ยชดตะเลยเลยสิเลยยังปีเดียวเปตังกะกูยกเลยครับใช่มั้ยครับแกดีเด่นต่อว่าครับ